ప్రజలంతా ఇంట్లోనే ఉండండి, కరోనాను నియంత్రించండి. కరోనా వైరస్ విజృంభిస్తున్న నేపథ్యంలో ప్రజలు బయట తిరగడం వలన మీకు సోకే ప్రమాదం ఉంది. మీరు ఇంటి పట్టునే ఆరోగ్యంగా ఉండేందుకు పోలీస్ శాఖ తరపున మేము ఎంతో శ్రమిస్తున్నాం. మేము చేస్తున్న విజ్ఞప్తిని మన్నిస్తూ మీరందరూ ఇంటి పట్టునే ఉంటూ కరోనా వైరస్ను తరిమికొట్టేందుకు భాగస్వామ్యులు కండి. మీ ఆరోగ్యం కోసం పోలీస్ శాఖ, వైద్యాధికారులు, మున్సిపల్ శాఖ, రెవెన్యూ శాఖ, మండల శాఖల తరపున అధికారులమంతా ప్రత్యేక శ్రద్ధ తీసుకుంటున్నాం. పట్టణంలో కరోనా వైరస్ ఉధృతి చెందుతుంది. ఈ సమయంలో మీరు బయటికి వస్తే మిమ్మల్ని రక్షించాలని మేము చేస్తున్న ప్రయత్నం అంతా వృధా అయిపోతుంది. కనుక ప్రజలంతా ఇంటి పట్టునే ఉండండి, అధికారులకు సహకరించండి, ఆరోగ్యంగా జీవించండి. ఇన్స్పెక్టర్ ఆఫ్ పోలీస్, బద్వేల్ అర్బన్ పోలీస్ స్టేషన్.